కొత్త నిబంధనలోని హెబ్రీయులకు రాసిన పత్రిక ఎవరు రాశారో ఈ రోజుకి ఎవ్వరికీ తెలియదంటే నమ్ముతారా? 2000 సంవత్సరాల తర్వాత కూడా దీని మీద ఎవ్వరికీ క్లారిటీ లేదు. కొంతమంది అపోల్లో రాశాడంటే, ఇంకొంతమంది బర్నబా రాశాడు అంటారు. ఇంకొంతమంది ప్రిస్కిల్లా కానీ అకుల్లా కానీ రాసి ఉండొచ్చు అని చెప్తారు. కానీ ఎక్కువ మంది గ్రీకు భాషా తత్వవేత్తలు చెప్పేది ఏంటంటే, వాడిన పదజాలాన్ని బట్టి ఇంకా మిగతా పత్రికలతో పోల్చి చూస్తే ఇది కూడా పౌలు గారు రాసి ఉంటారు అని అంటారు. కానీ మిగతా పత్రికల్లో లాగా ఎక్కడా కూడా పౌలు గారు ఒక్క వందనవచనం కానీ పత్రిక ఆఖరిలో ఒక సంతకం కానీ చెయ్యలేదు. చాలామంది బైబిల్ స్కాలర్స్ హెబ్రీయులకు రాసిన పత్రిక పౌలు రాసి ఉండొచ్చని నమ్ముతారు. కానీ అస్సలు రాసిన వ్యక్తి ఎవరో అది దేవుడికే తెలియాలి.